హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఎలా ఉన్నారండి? అందరూ బాగున్నారా? అందరూ కూడా ఇళ్లలోనే ఉంటూ చాలా జాగ్రత్తగా ఉండండి. బయట సిచ్యువేషన్ అస్సలు బాగాలేదు కాబట్టి అత్యవసర పరిస్థితుల్లో తప్పితే ఎవరు కూడా ఇంట్లో నుంచి బయటికి వెళ్ళకుండా ఇంట్లోనే ఉంటూ మీతో పాటు మీ కుటుంబాన్ని కూడా జాగ్రత్తగా ఉంచండి. సో ఈరోజు వచ్చేసి ఈ వీడియోలో నేను మీకు అంబికా వెడ్డింగ్ మాల్లో నేను లెహంగాస్ ఆర్డర్ చేశానండి. 2 లెహంగాస్ ఆర్డర్ చేశాను. వాటిని మీతో షేర్ చేసుకుంటాను. అంటే మనకి క్వాలిటీ ఎలా ఉన్నాయి ఇవన్నీ కూడా మీతో షేర్ చేసుకుంటానండి. చూడండి, ఈ విధంగా ప్యాక్ అయ్యి వచ్చాయన్నమాట. మనకి లోపల వచ్చేసి వాళ్ళ షాప్ నేమ్తో ఈ విధంగా బ్యాగ్ వచ్చిందనమాట. బ్యాగ్లో 2 లెహంగాస్ ఇచ్చారు. సో ప్యాకింగ్ మనం అన్బాక్సింగ్ చేసేటప్పుడు కూడా చాలా జాగ్రత్తగా చేయండి. మేమైతే ఒక 4 days పక్కన పెట్టేసి తర్వాత ఓపెన్ చేస్తున్నాం అనమాట. శానిటైజ్ చేసి లోపలికి తీసుకొచ్చాం బయటంతా. చూడండి, నేను 2 లెహంగాస్ ఆర్డర్ చేశాను. ఒకటి బ్లూ అండ్ రెడ్ కలర్ ఆర్డర్ చేశాను అనమాట. సో మీకు ఇది స్టిచ్ అయిపోయిన తర్వాత కూడా ఎలా ఉంది అనేది చూపిస్తాను. ఇవి వచ్చేసి మనకి ఫుల్ స్టిచ్డ్ కాదనమాట, సెమీ స్టిచ్డ్ వస్తాయి కదా, ఆ విధంగా ఉన్న లెహంగాస్. చూడండి, ఈ విధంగా ఉన్నాయన్నమాట. నేను మీకు స్టిచ్ అయిపోయిన తర్వాత ఎలా ఉన్నాయి అనేది షేర్ చేస్తాను ఇప్పుడు. చూడండి, మొత్తం మనకి సెమీ స్టిచ్ వస్తాయన్నమాట. లెహంగా వచ్చేసి మనకి ఒక వైపు వచ్చేసి మనం స్టిచ్ చేసుకుంటే సరిపోతుంది. లెంగ్త్ మనకి కొంచెం తగ్గించుకోవాలి అంటే పైన కట్ చేసుకొని మనం కుట్టించుకోవచ్చు. సో ఈ విధంగా చూసారా, మొత్తం థ్రెడ్ వర్క్ వచ్చాయన్నమాట. మొత్తం నెట్ మీద మనకి థ్రెడ్ వర్క్ వచ్చింది. అక్కడక్కడ వచ్చేసి మనకి ఈ బ్లూ ఆర్ గ్రీన్ అనమాట. దీన్ని ఏ కలర్ అంటే ఎగ్జాక్ట్గా నాకు తెలీదు. దీని మీద మనకి పింక్ ఫ్లవర్స్ వచ్చాయి. చూడండి, మొత్తం అయితే ఇలా వచ్చింది. చాలా చాలా బాగుంటుంది ఈ లెహంగా, చాలా చాలా బాగుంది వేసుకున్నా కానీ పిల్లలకి. మొత్తం కింద కూడా మొత్తం థ్రెడ్ వర్క్ వచ్చింది. అండ్ కొంచెం కింద మనకి ఇక్కడ వచ్చేసి చూడండి లీఫ్ మోడల్లో వచ్చాయన్నమాట. డిజైన్ అంతా కూడా మొత్తం థ్రెడ్ వర్క్ మీద మనకి ఫ్లవర్స్ వచ్చాయి. చాలా బాగుందండి. నెట్ మీద వచ్చింది ఇదంతా కూడా, బట్ నెట్ కూడా చాలా సాఫ్ట్ క్వాలిటీ ఉంది. పిల్లలకి నేను ఆర్డర్ చేశానండి, మా పిల్లలకి ఆర్డర్ చేశాను. చాలా బాగుంది. అండ్ ఎక్కడ మనకి వాళ్ళకి అన్కంఫర్టబుల్గా ఫీల్ అవ్వలేదన్నమాట. చాలా కంఫర్టబుల్గా ఫీల్ అయ్యారు వేసుకున్నప్పుడు కూడా. సాఫ్ట్గా ఉంది నెట్ అంతా కూడా. చూడండి, ఈ విధంగా మొత్తం లెహంగా వచ్చేసి ఈ విధంగా ఉంది. కింద బార్డర్ కూడా చాలా అందంగా ఉంది, వేసుకుంటే చాలా అందంగా ఉంది. నేను మీకు పిక్స్ కూడా యాడ్ చేస్తాను, ఒకసారి చూడండి. లెహంగా అయితే ఈ విధంగా ఉంది. కింద మనకి లంగా వచ్చేసి ఈ విధంగా ఉంది. బ్లౌజ్ చూడండి ఈ విధంగా వచ్చిందనమాట. మొత్తం మనకి వర్క్ కూడా వచ్చింది, థ్రెడ్ వర్క్ వచ్చింది. నెక్ పార్ట్లో ఈ విధంగా ఇచ్చారనమాట. నాకు కింద పింక్ ఫ్లవర్స్ వచ్చాయి కదా, అందుకని పింక్ పైపింగ్ పెట్టించానమాట నేను. చూడండి, వర్క్ కూడా ఇచ్చారు. అండ్ బ్యాక్ సైడ్ వచ్చేసి నేను ఈ విధంగా నెక్ పెట్టించి హుక్స్ పెట్టించానమాట. మొత్తం కూడా హుక్ పెట్టించేసాను. కట్టుకోవడానికి మనకి నాట్స్ పెట్టించాను అనమాట థ్రెడ్ తోటి. చాలా బాగుంది. బ్లౌజ్ కూడా హ్యాండ్స్కి వచ్చేసి సాటిన్ బోర్డర్ ఇచ్చి దాని మీద వర్క్ ఇచ్చారనమాట. చిన్న లేస్ లాగా ఉంది, అక్కడ వాళ్ళు ఇచ్చిందని మనం హ్యాండ్స్కి వేసుకున్నాం. సో మొత్తం టోటల్గా బ్లౌజ్ అయితే ఈ విధంగా ఉంది. అండ్ ఓనీ కూడా చాలా బాగుందండి. సాఫ్ట్ నెట్ అనమాట. క్వాలిటీ కూడా నేను పట్టుకొని కూడా చూపిస్తాను, మీకు అర్థమవుతుంది. చూడండి, మొత్తం మనకి ఓనీ వచ్చేసి 2.5 మీటర్ వచ్చిందనమాట. కొంచెం చిన్నపిల్లలకి కొంచెం పెద్దగా అవుతుంది, బట్ పెద్దవాళ్ళకైతే మాత్రం ఖచ్చితంగా బాగా సరిపోతుంది. చూడండి, ఈ విధంగా వచ్చింది. నెట్టే వచ్చింది. మొత్తం సెల్ఫ్ కలర్ అండి ఇది. నేను తీసుకున్న లెహంగాస్ వచ్చేసి మొత్తం సెల్ఫ్ కలర్ టోటల్. చూడండి, సాఫ్ట్గా ఉంది నెట్. అండ్ మధ్య మధ్యలో ఈ విధంగా థ్రెడ్ వర్క్ ఇచ్చారనమాట ఓనీకి. అండ్ బార్డర్ వచ్చేసి మనకి సాటిన్ బార్డర్ ఇచ్చి సాటిన్ బార్డర్ మీద వర్క్ ఇచ్చారు. చూడండి, చూపిస్తున్నాను దగ్గరగా. మీకు సాటిన్ బార్డర్ ఇచ్చి సాటిన్ బార్డర్ మీద వర్క్ ఇచ్చారు. మనకి ఫిల్స్ పెట్టుకున్నా కూడా నీట్గా ఉన్నాయండి. ఫిల్స్ జారిపోయే నెట్ కాదు, అలాగని మరి స్టిఫ్గా ఉండేలాగా కూడా లేదనమాట. బాగుంది. 4 వైపులా మనకి లేస్ అనేది ఇచ్చేసారు. సో వేసుకుంటే ఎలా ఉంది అనేది కూడా నేను మీకు పిక్, పెట్టాను, యాడ్ చేశాను. చూడండి ఒకసారి, అర్థమవుతుంది.
సో పాప వేసుకుంటే ఈ విధంగా ఉందండి, చాలా చాలా లుక్ వచ్చింది. నాకు ఇది వచ్చేసి లెహంగా వచ్చేసి 2350 రూపీస్ పడ్డాయి అన్నమాట ఇవి. నెక్స్ట్ వన్ వచ్చేసి రెడ్ కలర్, మంచి రెడ్ కలర్ అండి ఇది. చూడండి టమోటో రెడ్ అంటారు కదా, ఆ విధంగా ఉంది, చాలా బాగుంది వేసుకున్నా కానీ పాపకి. దీని మీద కూడా మొత్తం మనకి సేమ్ నేను ఒకేలా ఉండే 2 డిఫరెంట్ కలర్స్ ఆర్డర్ చేశాను అనమాట. సేమ్ డిజైన్ అంతా కూడా సేమ్గా ఉంటుంది. థ్రెడ్ వర్క్ వచ్చింది, నెట్ మీద మనకి థ్రెడ్ వర్క్ వచ్చింది. అక్కడక్కడ చిన్న చిన్న ఫ్లవర్స్ లాగా ఇచ్చారనమాట. కాకపోతే మనకి ముందు చూసిన దాని మీద ఏంటంటే బాగా కనిపించాయి పింక్ ఫ్లవర్స్. దీని మీద వచ్చేసి మనకి క్రీమ్ అండ్ పింక్ కలిపి ఉన్నాయన్నమాట. కొంచెం బాగా కనిపించట్లేదు కానీ డైరెక్ట్గా చూస్తే చాలా బాగుంది ఇది కూడా లుక్ అనేది. మొత్తం ఇది కూడా సేమ్ ఉంటుందండి. కింద బార్డర్ కానీ, పైన లీవ్స్ డిజైన్ కానీ, నెట్ మీద మనకి థ్రెడ్ వర్క్ కానీ, సాఫ్ట్ నెట్ కానీ మొత్తం సేమ్ ఇలా మొత్తం అలాగే ఉంటుంది. కాకపోతే మనకి కలర్ ఒకటి చేంజ్ అయిందనమాట. సో ఇది వచ్చేసి మనకి కింద బాటమ్. ఇప్పుడు వచ్చేసి నేను బ్లౌజ్ చూపిస్తాను చూడండి మీకు. చూడండి దీనికి కూడా యాజ్ టీజ్గా మనకి ఇక్కడ వర్క్ వచ్చింది, థ్రెడ్ వర్క్ వచ్చింది. కాకపోతే దీనికి మనకి వేరే కలర్ నేను సెల్ఫ్ పైపింగ్ పెట్టించాను అనమాట. చూడండి సెల్ఫ్ పైపింగ్ పెట్టించాను. హ్యాండ్స్ కూడా మనకి చిన్న బార్డర్ వచ్చేసి వర్క్ వచ్చిందనమాట. సేమ్ అండి మనం ఇంతకుముందు చూసిన బ్లౌజ్ లాగే. బ్యాక్ కూడా కింద హుక్స్ పెట్టించేసి పైన కొంచెం డీప్ తీసి మనకి థ్రెడ్స్ పెట్టించేసి అనమాట. మనం ఈ విధంగా కట్టుకోవచ్చు. ఈ విధంగా కట్టుకున్నట్లయితే నీట్గా ఉంటుంది. కింద వచ్చేసి మనకి ఈ విధంగా పెట్టారు. ఇది చిన్న పాపకని తీసుకున్నానండి నేను. ఓనీ కూడా మనకి సెల్ఫ్ అనమాట, రెడ్ కలర్లో వచ్చింది. నేను మొత్తం సెల్ఫే తీసుకున్నానండి. మొత్తం మనకి లెహంగా అండ్ బ్లౌజ్, ఓనీ మొత్తం కూడా మనకి ఒకే కలర్లో ఉండేలాగా తీసుకున్నాను అనమాట. డిఫరెంట్ కలర్స్ కూడా అవైలబుల్గా ఉన్నాయి, అంటే కాంట్రాస్ట్ కూడా అవైలబుల్గా ఉన్నాయి వాళ్ళ దగ్గర నేను చూసినప్పుడు ఆ రోజు వీడియోలో. బట్ నాకు ఇది నచ్చాయి అనమాట, ఈ ప్యాటర్న్ నచ్చాయి. సో ఇవి తీసుకున్నాను అనమాట. ఇవి మార్నింగ్ బాగున్నాయి, అలాగే నైట్ ఫంక్షన్స్ కూడా చాలా బాగుంటాయి అనిపించింది నాకు. చూడండి ఈ విధంగా మనకి సాటిన్ వచ్చేసి పైన వర్క్ వచ్చిందనమాట. మొత్తం కూడా థ్రెడ్ వర్క్ వచ్చింది. ఓనీ చూడండి మనం ఫిల్స్ పెట్టుకున్నా కూడా చాలా బాగుందండి. అండ్ ఇందాక చెప్పినట్లే స్టిఫ్గా లేదు, అలానే జారిపోయే విధంగా లేదనమాట. నీట్గా ఉంది మనం ఫిల్స్ పెట్టుకుంటే. చూడండి నేను లాస్ట్లో ఫోటో కూడా యాడ్ చేశాను మీకు ఈ విధంగా ఎలా ఆర్డర్ చేసుకోవాలి అనేది తెలియకపోతే ఒకసారి నన్ను అడగండి. నెక్స్ట్ వీడియోస్లో ఎప్పుడైనా మీకు షేర్ చేస్తాను ఎట్లా ఆర్డర్ చేసుకోవాలనేది. చూడండి ఈ విధంగా నేను 2 కూడా మీతో షేర్ చేస్తాను. వీడియో కానీ నచ్చితే ఖచ్చితంగా లైక్ చేయండి, షేర్ చేయండి, అలాగే కామెంట్ చేయండి. ఇంకొక మంచి వీడియోలో మళ్ళీ మీ ముందు ఉంటాను. అంతవరకు అందరికీ బాయ్.